ทุกข์เป็นอย่างนี้ อย่างนี้ อย่างนี้ เหตุเกิดทุกข์เป็นอย่างนี้ อย่างนี้ อย่างนี้ ความดับบ่เหลือแห่งทุกข์เป็นอย่างนี้ อย่างนี้ ทางดำเนินไปเพื่อความดับบ่เหลือแห่งทุกข์นี้เป็นอย่างนี้ อย่างนี้ หมวดของคำถามเนาะ ที่เพิ่นว่า ปริวรรต 3 อาการ 12 เนาะ ก็ลำดับของการตรัสรู้ของพระพุทธเจ้า ว่าเพิ่นผ่านอันใด อันใด อันใดเข้ามา ให้ครูบาอาจารย์เพิ่นว่า โดยธรรมดานี่เฮา คนธรรมดานี่จะบ่ผ่าน จะบ่ค่อยนั่นเนาะ แต่มีแต่พระพุทธเจ้าเพิ่นจะกวด การกวดสอบของขั้นตอนของการผ่านบรรลุธรรมของเพิ่น ว่าปริวรรต 3 อาการ 12 นี่แม่นหยัง มันคือได้เว้าไปเมื่อวานนี้ว่า มีญาณอยู่สามอย่าง ญาณหยั่งฮู้เพิ่นสามอย่าง คือ หนึ่ง สัจจญาณ สอง กิตตญาณ สาม กตญาณ สัจจญาณนั้นคือเพิ่นได้ฮู้ตามความเป็นจริงในอริยสัจสี่นี้ มีสี่อย่างเนาะ ทุกข์เป็นอย่างนี้ อย่างนี้ อย่างนี้ มาสูตรเมื่อวานนี้ เหตุเกิดทุกข์เป็นอย่างนี้ อย่างนี้ อย่างนี้ ความดับบ่เหลือแห่งทุกข์เป็นอย่างนี้ อย่างนี้ ทางดำเนินไปเพื่อความดับบ่เหลือแห่งทุกข์นี้เป็นอย่างนี้ อย่างนี้ เพิ่นว่าสัจจญาณ ญาณเห็นตามความเป็นจริง ในอริยสัจสี่นี้ เฮาก็ได้ยินได้เข้าใจไปอีกว่า ทุกข์เป็นอย่างนี้ อย่างนี้ แม่นหยังเป็นอย่างนี้ อย่างนี้บัดนี้ ความเกิดก็เป็นทุกข์แม่นบ่ สูตรเมื่อวาน ความเกิดนะ อย่างนี้ อย่างนี้นะ ความเกิด ความแก่ ความเจ็บ ความตาย ความโศก ความฮ้องไห้ ความรำพึงรำพัน ความทุกข์กาย ความทุกข์ใจ ความคับแค้นใจ ไล่ไปจนไปฮอด รวมความแล้วอุปาทานขันธ์ทั้งห้านี่เป็นตัวทุกข์เนี่ย อันนี้มันเป็นอย่างนี้ และเหตุเกิดทุกข์นั้นคือหยังบัดนี้ คือตัณหา สัจจญาณ ญาณที่เห็นตามความเป็นจริง อันโตเหตุนี่มันเกิดทุกข์นี่ก็โตตัณหานี่ ถ้าบ่มีตัณหาแล้วมันก็บ่ทุกข์ บ่แม่นแต่ว่าบ่ทุกข์นะ ดับทุกข์ได้เลยซ้ำ เบิดตัณหาแล้วมันได้สู่นิพพาน และสัจจญาณที่เห็นตามความเป็นจริงอีกข้อที่สามนั่นก็คือ เมื่อตัณหาดับ ความดับบ่เหลือแห่งทุกข์นั้นก็เบิดไป ก็เพราะความดับบ่เหลือแห่งทุกข์นั้นก็คือดับแห่งตัณหานั่น แล้วข้อที่สี่บัดเนี่ย เห็นตามความเป็นจริงนะ ว่าทางดำเนินไปเพื่อความดับบ่เหลือนี้ มันเป็นจังซี่ เป็นจังซี่ อย่างนี้ อย่างนี้ แม่นหยัง อย่างนี้ อย่างนี้ ก็คือว่าในอริยมรรคมีองค์แปดนั่นเอง เริ่มต้นจากสัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวายามะ สัมมาสติ สัมมาสมาธิ สี่แล้วบ่บัดเนี่ย ทุกข์เป็นอย่างนี้ อย่างนี้ เหตุเกิดทุกข์เป็นอย่างนี้ อย่างนี้ ความดับบ่เหลือแห่งทุกข์เป็นอย่างนี้ อย่างนี้ ทางดำเนินไปเพื่อความดับบ่เหลือแห่งทุกข์เป็นอย่างนี้ เห็นตาม